అందరికీ నమస్కారం. ప్రకృతికి సేవకు ఒక గంట అనే కార్యక్రమాన్ని స్టార్ట్ చేశాను. నేను రోజు ఒక 1 అవర్ ప్రకృతి కోసం, ప్రకృతి బాగుండాలనేసి నా వంతుగా నేను సేవ చేస్తున్నాను. ఈరోజు మా ఇంటి పక్కన పిచ్చి మొక్కలను రిమూవ్ చేశాను. చేతికి గ్లౌజు, మూతికి మాస్కు, ఫుల్ హ్యాండ్ షర్టు, కాళ్ళకు షూ వేసుకునేసి రిమూవ్ చేశాను. మీరు కూడా జాగ్రత్తగా తీయండి. వయారి బాంబు మొక్కలను ఎక్కువ తీశాను. ఇట్లు మీ నేచర్ మురళి, నేచర్ లవర్స్ అసోసియేషన్. ఇతరులు షేర్ చేసి పర్యావరణాన్ని కాపాడగలరు.